मुंदुगा आई शुड कंग्रेचुलेट द पीपल ऑफ जहीराबाद जहीराबाद की रोजु इक्कडिकि वच्चिन तर्वात मूडु नालुगु मुख्यमैन पनुलु ई रोजु इक्कड चेस्ता उन्नाम मोट्टमोदटिदि ఒక 1000 కోట్ల రూపాయల పెట్టుబడితో 511 ఎకరాల్లో వెమ్ టెక్నాలజీస్ యొక్క మ్యానుఫ్యాక్చరింగ్ ఫెసిలిటీ ఈ రోజు ఇక్కడ భూమి పూజ చేయడం జరిగింది. రెండోది ఇక్కడ ఎంజీ ఈవీ పార్క్ లో రెండు బ్రైట్ ఈవీ కంపెనీస్ బోత్ వాయు అండ్ 021 అండ్ ఐ వాస్ అమేజ్డ్ లుకింగ్ ఎట్ ద కైండ్ ఆఫ్ ప్రొడక్ట్స్ కైండ్ ఆఫ్ ఛార్జింగ్ స్టేషన్స్ కైండ్ ఆఫ్ amazing things that they've done and my compliments to Amit, compliments to Rani Srinivas and the entire team of Vayu and 021 on doing something truly astounding. And I'm even more impressed actually with what MG is doing. Chustunte ayin chepta unnaru Holland lo Netherlands lo akkada unde pashuvule evaithe untayo cattle vaatiki sambandhinchina cattle roofs chupettaru pakkane iskelli Saab ani Swedish company undi. They manufacture missiles. So a missile basket, missile yokka casing system kuda tayar chestu unnaru. So missiles nunchi paadi pashula daaka annitiki sambandhinchina composite materials ikkada tayar chestunnam ani chepparu. Very very impressive Anil. Truly impressed. Tarvata idi Suresh Reddy garu maat annaru. Anni panulu chesukoni potu ikkadiki vacharu annaru. Sir mem potu raledu. Ikkadiki vastu akkadiki kuda poyam sir. I think the program mainly was around yours and then we added a bunch of other things. The third thing and most impressive thing that I am in fact very proud to be associated with today is pakkane Mahindra and Mahindra varu tractors tayar chestu unnaru. Ee roju Mahindra yokka 300,000th tractor ante 300,000 tractor ni ee roju manam market lo vidudal cheyabothu unnam. So all of them manufactured from Zahirabad. I think that's extremely impressive and I hope they also get into electric vehicles, electric tractors and they'll also manufacture here. Nalgovadi my MLA gar netrutvamlo my MP gar netrutvamlo Zahirabad pattanamlo ee roju oka 50 kotla rupayalato gaurav mukhyamantri gar edaithe municipality ki mukhyanga ikkada maulika vasatula kosam double manjuru chesaro daniki sambandhinchina karyakramam kuda chesukunnam. So in one day we have done about 4 different things in Zahirabad and I'm truly proud of the way Zahirabad is evolving, Zahirabad is developing and Zahirabad is shaping up under the leadership of honorable MLA and MP garu chaal chakkaga chestunnaru vaari kuda na abhinandanalu gauravaneelaina praja pratinidhulu inka chaala mandi unnaru ma MLC Yadav Reddy garu Subhash Reddy garu ma TSIAC chairman garu ma Devendra Reddy garu tarvata ma Kranti Kiran garu maroka Devendra Reddy garu andaru unnaru vaarandariki kuda hrudayapurvakanga na abhinandanalu. The subject that we are here to talk about is sustainability and mobility. Ante mana Telangana kaadu Bharat desham kaadu prapancham yokka bhavishyat anta kuda manadi definite ga raanunna rojullo electric vehicles chuttu sustainable future chuttu mudipadi undi. Ee maata endukanta unna ante meer chustu unnaru ee rakamaina maarpulu vaatavaranamlo ostunayo manandaram kuda chustu unnam. Varshalu time ki raavu. ఎండాకాలంలో ఎండలేమో 50 డిగ్రీలు దాటిపోతున్నాయి. అక్టోబర్లో వర్షాలు పడతాయి. పడ్డప్పుడు కుంభవృష్టిగా వచ్చి నగరాలకు నగరాలు ఫ్లడ్స్తో వరదలతో సతమతం అవుతూ ఉన్నాయి. మనం చిన్నప్పుడు గ్లోబల్ వార్మింగ్ అని విన్నాం, కానీ ఇప్పుడు చూస్తున్నాం గ్లోబల్ వార్మింగ్ యొక్క ఫలితాలు ఈరోజు అనుభవిస్తున్నాం. గ్లోబల్ వార్మింగ్ జరగడానికి ప్రధాన కారణం మీ అందరికీ తెలుసు, కార్బన్ ఎమిషన్స్. సో ఇప్పుడు ప్రపంచవ్యాప్తంగా వస్తున్న మార్పులు కనుక గమనిస్తే ఈ కార్బన్ ఎమిషన్స్ని వెదజల్లే వాహనాలు ఇంటర్నల్ కంబషన్ ఇంజిన్ ఉండే వాహనాల నుంచి దూరమై ఎలక్ట్రిక్ వెహికల్స్ వైపు వెళ్ళినట్టయితే పర్యావరణ హితంగా ఉంటుంది, కాలుష్యం తగ్గుతుంది అనే ఆలోచనతో ప్రపంచవ్యాప్తంగా కూడా ఎలక్ట్రిక్ వెహికల్ రెవల్యూషన్ వచ్చింది. ఎలక్ట్రిక్ వెహికల్కి నార్మల్ వాహనానికి తేడా ఏమంటే ఎలక్ట్రిక్ వెహికల్ నిజంగా కూడా ఇక్కడున్న మీరు స్కూటర్ చూడొచ్చు లేదా ఆటో చూడొచ్చు, ఎలక్ట్రిక్ వెహికల్ ఇస్ నథింగ్ బట్ ఎ కంప్యూటర్ ఆన్ 4 వీల్స్. అందులో ఉన్నదంతా ఎలక్ట్రానిక్స్, అందులో ఉన్నదంతా బేసిక్గా ఒక బ్యాటరీ, మొత్తం మిగతా ఎలక్ట్రానిక్స్ తప్ప అందులో మీకు నార్మల్ ఆటోమొబైల్లో ఉండే నార్మల్ వాహనంలో ఉండే ఇంజిన్ కానీ ఇంకా ఇతరత్ర కానీ చాలా తక్కువ ఉంటుంది. అందుకే ఇప్పుడు మీరు అమెరికాలో చూస్తే ఒకప్పుడు డెట్రాయిట్ అనే నగరం, మిషిగన్ స్టేట్లో డెట్రాయిట్ అనే నగరం ఆటోమొబైల్ ఒక కేంద్రంగా ప్రధాన కేంద్రంగా ఉండేది. కానీ ఈరోజు ఆటోమొబైల్స్ కొత్త ఏజ్ న్యూ ఏజ్ ఆటోమొబైల్స్ ఎక్కడ తయారవుతున్నాయంటే ఎలక్ట్రిక్ వెహికల్స్, ఒక టెస్లా, ఒక లూసిడ్,
ఒక ఫిస్కర్, ఒక కాలిఫోర్నియాలో, ఒక నెవాడాలో, ఇంకో చోట తయారవుతా ఉన్నాం. అదే మాదిరిగా భారతదేశంలో కూడా ఒకప్పుడు ఆటోమొబైల్ అంటే ఒక లారీ తయారు చేయాలన్నా, బస్సు తయారు చేయాలన్నా, కారు తయారు చేయాలన్నా కొన్ని ప్రధానమైన కేంద్రాలు ఉండేది. ఒక చెన్నై లేదా ఒక పూణే ఇట్లా ఉండేది. రకరకాల కారణాల వల్ల అక్కడ ఉండే ఈకోసిస్టమ్ అట్లా తయారయ్యి అక్కడ కొంత కర్మాగారాలు ఏర్పడ్డాయి. కానీ భవిష్యత్తులో తెలంగాణ రాష్ట్రం గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి నాయకత్వంలో తీసుకొచ్చిన ఎలక్ట్రిక్ వెహికల్ మరియు ఎనర్జీ స్టోరేజ్ పాలసీ వల్ల, ఈఎస్ఎస్ పాలసీ వల్ల తప్పకుండా న్యూ ఏజ్ కంపెనీస్, ఏ రకంగానైతే ఈరోజు ఇక్కడ ఎంజీ ఈవీ పార్క్ మనం ప్రారంభించుకున్నామో అదే పద్ధతిలో ఏ రకంగానైతే ఇక్కడ ఒక వాయు మోటార్స్ కానీ, ఒక 021 కానీ ఇక్కడ ఇంక్యుబేట్ అవుతూ ఉన్నాయో అదే పద్ధతుల్లో జహీరాబాద్లో ఇక్కడే నిమ్స్లో వన్ మోటో అనే కంపెనీ కూడా వస్తూ ఉంది. వాళ్ళు కూడా బైక్స్ తయారు చేయబోతూ ఉన్నారు. ఇంకా చాలామందితో మేము సంప్రదింపుల్లో ఉన్నాం. ఒలెక్ట్రా అనే కంపెనీ, వారు కూడా ఇక్కడ బస్సులు, కార్లు తయారు చేయబోతూ ఉన్నారు తెలంగాణలో. అదే మాదిరిగా ఇంకొక 5-6 కంపెనీలు కూడా ఇక్కడే, ట్రైటోన్ అని ఇంకో కంపెనీ కూడా వచ్చింది, వారు కూడా జహీరాబాద్లోనే పెట్టబోతూ ఉన్నారు. దీంతోపాటు ప్రతి కంపెనీ కూడా, అది ప్రస్తుతం మన రోడ్ల మీద చూసే టొయోటా కావచ్చు, సుజుకీ కావచ్చు, ఫోర్డ్ కావచ్చు, లేదా ఏ వాహనం, ఏ మేక్ అయినా కావచ్చు, అందరూ కూడా అనివార్యంగా, వేరే చాయిస్ లేదు, అనివార్యంగా హైబ్రిడ్ వైపు, అదే మాదిరిగా ఎలక్ట్రిక్ వెహికల్ వైపు ప్రయాణం సాగించక తప్పదు. ఎందుకంటే ఇంటర్నల్ కంబషన్ ఇంజన్, దానివల్ల వచ్చే కార్బన్ ఎమిషన్స్, దానివల్ల పర్యావరణానికి, మన పిల్లలకి, మన భవిష్యత్తుకి, ఈ మన ప్లానెట్కి జరిగే ప్రమాదాన్ని గ్రహించిన తర్వాత అందరూ కూడా నెట్ జీరో గోల్స్ పెట్టుకున్నారు. నెట్ జీరో అంటే ఒక కంపెనీగా, ఒక ఇన్స్టిట్యూషన్గా, ఒక దేశంగా, ఒక రాష్ట్రంగా కూడా ప్రతి ఒక్కరు కూడా నేను నా రాష్ట్రం నుంచి కానీ, నా ఇన్స్టిట్యూషన్ నుంచి కానీ ఉత్పత్తి అయ్యే కార్బన్ ఎమిషన్స్కి ధీటుగా పర్యావరణ హితమైన పనులు చేసి నెట్ జీరో కాడికి తీసుకొస్తాను, నెట్ జీరో కాడికి తీసుకొస్తాను అనే గోల్స్ పెట్టుకున్నారు. మన ప్రధానమంత్రి మోదీ గారు కూడా మన గ్లాస్గోలో అక్కడ అనౌన్స్ చేసి వచ్చారు, ఈవెన్ ఇండియా విల్ బికమ్ నెట్ జీరో కంట్రీ బై 2070 అని చెప్పారు, 2070 సంవత్సరం అని చెప్పారు. దానికి 2070కి ఇంకా చాలా దూరం ఉంది, 48 ఏళ్ళు ఉంది. కానీ నా దృష్టిలో, నాలాంటి ఇంకా చాలామంది రిలేటివ్లీ యంగ్ మినిస్టర్స్ దృష్టిలో కానీ, రిలేటివ్లీ యంగ్ లా మేకర్స్ దృష్టిలో కానీ మనం చాలా ముందే ఇంకా ఆ గమ్యాన్ని చేరుకోవాల్సి ఉంటుంది. బికాస్ ఫ్యూచర్ ఆఫ్ మొబిలిటీ ఈజ్ మోస్ట్ సర్టన్లీ సస్టైనబుల్ మొబిలిటీ, ఈజ్ మోస్ట్ సర్టన్లీ ఎలక్ట్రిక్ మొబిలిటీ. అందు దానికి ఎక్కడ కూడా చాయిస్ లేదు. అది 2-వీలర్ కావచ్చు, 3-వీలర్ కావచ్చు, 4-వీలర్ కావచ్చు, లేదా బస్సెస్ కావచ్చు. రానున్న రోజుల్లో నాకు తెలిసి ట్రాక్టర్స్తో సహా, ట్రైన్స్తో సహా అన్నీ కూడా ఎలక్ట్రికే అవుతాయి. ఆ దిశగా ఈరోజు మరి ఇక్కడ వాయు మోటార్స్ కానీ, 021 కానీ, వాట్ ఈస్ హ్యాపెనింగ్ హియర్ ఇస్ రియలీ హార్ట్నింగ్. మై కాంప్లిమెంట్స్ టు అనిల్ కామత్, ది ఎంటైర్ టీమ్ ఆఫ్ ఎంజీ. వాట్ ఐఎమ్ ఈవెన్ మోర్ ఇంప్రెస్డ్ అబౌట్ అనిల్ ఈస్ దట్ యు ఆర్ డూయింగ్ 3 థింగ్స్. యూఆర్ డూయింగ్ ఎంజీ ఆటోమోటివ్, యూఆర్ డూయింగ్ ఎంజీ కాంపోజిట్స్, యూఆర్ ఆల్సో డూయింగ్ ఎంజీ గ్రే ఇంజిన్స్. లైక్ ఐ వాజ్ మెన్షనింగ్, విల్ సర్టన్లీ గెట్ యూ ఇన్ టచ్ విత్ అదర్ ఎలక్ట్రిక్ వెహికల్ మేకర్స్. విల్ సర్టన్లీ రికగ్నైజ్ దిస్ బికాస్ యూఆర్ ఇంక్యుబేటింగ్ స్టార్టప్స్. యూ హ్యావ్ ద హార్డ్వేర్ నో హౌ, యూ హ్యావ్ ద మెకానికల్ ఇంజనీరింగ్ నో హౌ, అండ్ వాట్ యూ నీడ్ నౌ ఇస్ స్మార్ట్ న్యూ ఏజ్ పార్ట్నర్స్ లైక్ అమిత్ అండ్ శ్రీనివాస్. సో విల్ సర్టన్లీ ఎన్ష్యూర్ దట్ మోర్ అండ్ మోర్ పీపుల్ కమ్ హియర్. బట్ వాట్ ఈస్ ఈవెన్ మోర్ ఇంపార్టెంట్ ఇస్, ఇప్పుడు మన పిల్లలు ఇందాక ఇక్కడికి వచ్చినప్పుడు, ఆ నిమ్స్లోకి పోయినప్పుడు అక్కడ చెప్తా ఉన్నారు, ఈ కంపెనీస్ వస్తున్నాయి సంతోషం, మరి మా స్థానిక పిల్లలకు ఉపాధి దొరకాలి. అల్టిమేట్లీ ఏ ప్రభుత్వం అయినా భూములు ఇచ్చేది, ఏ ప్రభుత్వం అయినా రాయితీలు ఇచ్చేది, ఏ ప్రభుత్వం అయినా కృషి చేసేది పారదర్శకమైన విధానాల ద్వారా, టీఎస్ఐ పాస్ లాంటి విధానాల ద్వారా. ఎందుకు అంటే ఉపాధి కల్పన కోసం. అల్టిమేట్గా ఉపాధి కల్పన జరగకపోతే భూములు ఇచ్చి, రాయితీలు ఇచ్చి, పెట్టుబడులకు సబ్సిడీలు ఇచ్చి ఎన్ని ఇచ్చినా కూడా స్థానిక పిల్లలకి, స్థానిక యువతకి ఉపాధి దొరకపోతే అవన్నీ కూడా నిష్ఫలం అవుతాయి. అందుకే ఎలక్ట్రిక్ వెహికల్స్కి సంబంధించి ఈరోజు ఇక్కడ ఏదైతే ఎంజీ ఈవీ పార్క్ స్థాపించారో, మనకి తెలంగాణలో టాస్క్ అని ఒక మంచి ఇన్స్టిట్యూషన్ ఉంది, తెలంగాణ అకాడమీ ఫర్ స్కిల్స్ అండ్ నాలెడ్జ్. మరి టాస్క్ ద్వారా ఇక్కడ జహీరాబాద్లో వాట్ వీ విల్ డూ, మేము ఏం చేయబోతున్నాం అంటే, ఎమ్మెల్యే గారు, ఎంపీ గారు, మా సురేష్ రెడ్డి గారు చెప్పారు ఇప్పుడే, వారి సూచన మేరకి ఇక్కడ లండన్కి సంబంధించి, యూకేకి సంబంధించిన వార్విక్ యూనివర్సిటీతో ఆల్రెడీ సంప్రదింపులు స్టార్ట్ చేశాము. వార్విక్ ఈజ్ వెరీ పాపులర్ ఇన్ ఎలక్ట్రిక్ వెహికల్స్ అండ్ లాట్ ఆఫ్ న్యూ ఏజ్ డిస్కవరీస్ హవ్ కమ్ ఫ్రమ్ యూకే అండ్ వార్విక్. సో వాట్ వీల్ డూ ఇస్, ఇక్కడ మన గౌరవనీయులు మాజీ రాష్ట్రపతి, పీపుల్స్ ప్రెసిడెంట్ ఏపీజే అబ్దుల్ కలాం గారి పేరు మీద
ఇక్కడ ఒక సెంటర్ ఆఫ్ ఎక్సలెన్స్, ఒక స్కిల్లింగ్ సెంటర్ ఇక్కడే జహీరాబాద్లో ఏర్పాటు చేసి స్థానికంగా ఉండే పిల్లలు, ఐటీఐ చదువుకున్న పిల్లలు, టెన్త్ చదువుకున్న పిల్లలు వారికి ఈ ఇన్స్టిట్యూషన్లో కొంత నైపుణ్య శిక్షణ ఇచ్చి స్కిల్లింగ్ వారికి అందేటట్టు చేసి ఇక్కడ ఏదైతే ఎంజీ ఆటో పార్క్లో కానీ పక్కనే ఉండే మహీంద్రాలో కానీ ఎక్కడైతే ఉపాధి అవకాశాలు పెరుగుతూ ఉన్నాయో, నిమ్స్లో కానీ కొత్త ఎలక్ట్రిక్ వెహికల్ పరిశ్రమలు అయితే రాబోతూ ఉన్నాయో, వన్ మోటో కానీ ట్రైటాన్ కానీ వాటిలో మన పిల్లలకే ఉపాధి అవకాశాలు వచ్చే విధంగా ఒక సెంటర్ ఆఫ్ ఎక్సలెన్స్ ఏర్పాటు చేస్తాం. దానిలో ఈవీ ఇండస్ట్రీ ఏదైతే పెరుగుతూ ఉందో, ఇప్పుడే నేను చెప్పినట్టు ప్రపంచవ్యాప్తంగా అనివార్యంగా జరుగుతున్న ఈవీ ఎవల్యూషన్లో తప్పకుండా తెలంగాణ పిల్లలకి సింహభాగం ఉపాధి రావాలి అంటే ఆ నైపుణ్యాన్ని అందిపుచ్చుకోవాలి. స్కిల్ అప్ స్కిల్ రీస్కిల్ ఎప్పటికప్పుడు అప్డేట్ చేసుకోకపోతే, మన ఫోన్లలో సాఫ్ట్వేర్ ఉంటుంది, ప్రతి 15 రోజులకు ఒకటి అందులో ఒక డింగ్ మన ఒక మెసేజ్ వస్తుంది, సాఫ్ట్వేర్ అప్డేట్ ఉంది రాత్రి చేసుకోండి లేదా అర్ధరాత్రి చేస్తామని ఏదో మెసేజ్ వస్తుంది. అదే పద్ధతిలో ఎప్పటికప్పుడు మనం కూడా మన నైపుణ్యాన్ని అప్గ్రేడ్ చేసుకోకపోతే, ఎప్పటికప్పుడు అప్ టు డేట్ లేకపోతే ఈ పోటీ ప్రపంచంలో వెనుకబడిపోతాం. కాబట్టి స్కిల్లింగ్ అప్ స్కిల్లింగ్ అండ్ రీస్కిల్లింగ్ దాట్ విల్ బి ద ఫోకస్ ఆఫ్ ఏపీజే అబ్దుల్ కలాం సెంటర్ ఆఫ్ ఆటోమోటివ్ ఎక్సలెన్స్. దిస్ విల్ బి ఫోకస్డ్ ఎక్స్క్లూజివ్లీ ఆన్ ఆటోమోటివ్ ఇండస్ట్రీ అండ్ న్యూ ఏజ్ ఎలక్ట్రిక్ వెహికల్స్. సో ఐ రిక్వెస్ట్ జయేష్ రంజన్ అండ్ శరత్ కలెక్టర్ గారు టు బోత్ ఆఫ్ యూ టు కమ్ అప్ విత్ సంథింగ్ క్విక్లీ అండ్ మేక్ టాస్క్ ద ఫల్క్రమ్ ఎపీ సెంటర్ ఆఫ్ దిస్ ఇన్స్టిట్యూషన్. అండ్ అఫ్ కోర్స్ హ్యావింగ్ ఎ టెక్నాలజీ అండ్ అ నాలెడ్జ్ పార్ట్నర్ లైక్ WMG అండ్ వార్విక్ యూనివర్సిటీ విల్ రియలీ హెల్ప్. వన్స్ అగైన్ ఐఎమ్ ఎక్స్ట్రీమ్లీ ఇంప్రెస్డ్ అనిల్ విత్ వాట్ యూ గైస్ ఆర్ డూయింగ్. బట్ ఐ వుడ్ ఆల్సో లైక్ యూ టు చెక్ అవుట్ టీ వర్క్స్. యాజ్ ఐ వాజ్ సేయింగ్, వీఆర్ లాంచింగ్ ఇండియాస్ లార్జెస్ట్ ప్రోటోటైపింగ్ ఫెసిలిటీ ఇన్ హైదరాబాద్ ఇన్ మోస్ట్ లైక్లీ ఇన్ ఆగస్ట్. ఇట్ విల్ బీ ఎ ఫెసిలిటీ వేర్ ఎనీ యంగ్స్టర్ కెన్ కమ్ ఇన్ అండ్ యాక్చువల్లీ డాబుల్ ఇన్ హార్డ్వేర్ ఇన్నోవేషన్. యూ కెన్ డూ అ ప్రోటోటైప్. అందులో 3D ప్రింటర్స్ ఉంటాయి. ఉదాహరణకి ఇప్పుడు ఇక్కడ మనం కొన్ని 2-వీలర్స్ చూసాము, ఉదాహరణకి కొన్ని ఆటోలు కూడా చూసాం. కొత్త తరం రాబోయే రోజుల్లో ఎవాల్వ్ అవుతున్న డిజైన్కి అనుకూలంగా ఎప్పటికప్పుడు డిజైన్ కూడా మారుతూ ఉంటుంది, ఎవాల్వ్ అవుతూ ఉంటుంది. కాబట్టి దానికి అనుకూలంగా 3D ప్రింటర్లోనే ఒక కొత్త డిజైన్ని అక్కడికక్కడే ఆవిష్కరించి ఒక ప్రోటోటైప్ తయారు చేసి అది ప్రజలకి నచ్చితే, మార్కెట్కి నచ్చితే స్కేల్అప్ చేసుకునే విధంగా ఆ ఫెసిలిటీని ఏర్పాటు చేస్తూ ఉన్నాం. ఐ రిక్వెస్ట్ ఎనీ యంగ్స్టర్స్ హూ ఆర్ ఇంట్రెస్టెడ్ ఇన్ డిజైన్, ఎనీబడి హూ ఇస్ ఇంట్రెస్టెడ్ ఇన్ ప్రోటోటైపింగ్ టు ఆల్సో కమ్ సీ ఇట్ ఇన్ ఆగస్ట్. అండ్ ఐ రిక్వెస్ట్ పీపుల్ లైక్ అనిల్ టు ఆల్సో గెట్ అసోసియేటెడ్ అండ్ స్టార్ట్ బిల్డింగ్ మోర్ అండ్ మోర్ మొమెంటమ్ అరౌండ్ ఇట్. ఐఎమ్ వెరీ కాన్ఫిడెంట్ దట్ దిస్ పార్క్, ఎంజీ ఈవీ పార్క్, విల్ బీ ఎ హ్యూజ్ సక్సెస్. అండ్ ఐఎమ్ వెరీ హోప్ఫుల్ ఆల్సో దట్ ద నిమ్స్ ఇన్ జహీరాబాద్, నేను ఇందాక అక్కడ కూడా చెప్పాను, మళ్ళీ కూడా చెప్తా ఉన్నాను, ఎందుకంటే జహీరాబాద్ సంబంధించిన చాలామంది ప్రజాప్రతినిధులు ఇక్కడ ఉన్నారు. ఈ ప్రభుత్వం, మీ ప్రభుత్వం, మన ప్రభుత్వం రైతుల పుట్టగొట్టే ప్రభుత్వం కాదు. రైతులను సాటిస్ఫై చేసి ఇక్కడ వారి నుంచి భూసేకరణ చేస్తున్నప్పుడు, ముఖ్యంగా ధరలు పెరిగినప్పుడు, మార్కెట్లో విలువలు పెరిగినప్పుడు భూమిని వదులుకోవాలంటే ఎవరికైనా బాధ ఉంటుంది. ఏ రైతుకి నష్టం కాకుండా వారికి తగిన విధంగా నష్టపరిహారం ఇవ్వడమే కాకుండా ఆ రైతు ఎవరైతే భూ నిర్వాసితులు ఉంటారో వారికి ఆ నిమ్స్లోనే తప్పకుండా వారి పిల్లలకి ఉద్యోగాలు కూడా ఇచ్చే విధంగా ఒక కార్యాచరణ రూపొందించి భవిష్యత్తు కూడా భద్రత ఉండే విధంగా వారికి తగిన పరిహారం కూడా ఇచ్చే విధంగా సమాజం కోసం వారు చేస్తున్న త్యాగానికి విలువ, అర్థవంతమైన ఆ త్యాగానికి ఒక గుర్తింపు ఉండే విధంగా చేస్తామని చెప్పి కూడా తెలియజేస్తూ, మళ్ళొకసారి ఈరోజు జహీరాబాద్లో మమ్మల్ని ఘనంగా ఆహ్వానించి స్వాగతించిన స్థానిక నాయకత్వానికి, ముఖ్యంగా ఇక్కడ